ओम शांति। आज बाबा की 5 तारीख की मुरली। बाबा कहते, मीठे बच्चे, मीठे बच्चे, बाप को प्यार से याद करो, बाप को प्यार से याद करो तो तुम निहाल हो जाएंगे, तो तुम निहाल हो जाएंगे। नज़र से निहाल होना, नज़र से निहाल होना माना विश्व का मालिक बनना। नज़र से निहाल होना माना विश्व का मालिक बनना। तो बाबा बोलছেন সারা দিন কি করব? বাবাকে খুব ভালোবেসে মনে করব। प्रश्न, नज़र से निहाल किंदा स्वामी सतगुरु। नज़र से निहाल किंदा स्वामी सतगुरु, इसका वास्तविक अर्थ क्या है? इसका वास्तविक अर्थ क्या है? एर मानेटा कि नज़र से निहाल किंदा स्वामी सतगुरु, एर मानेटा कि? उत्तर, आत्मा को बाप द्वारा, आत्मा को बाप द्वारा जब तीसरी आँख मिलती है, जब तीसरी आँख मिलती है और उस आँख से, और उस आँख से बाप को पहचान लेती है, और उस आँख से बाप को पहचान लेती है तो निहाल हो जाती है, तो निहाल हो जाती है, अर्थात सद्गति मिल जाती है, अर्थात सद्गति मिल जाती है। बाबा कहते, बच्चे देही अभिमानी बन। बाबा कहते, बच्चे देही अभिमानी बन, तुम मेरे से नज़र लगाओ, तुम मेरे से नज़र लगाओ, अर्थात मुझे याद करो, अर्थात मुझे याद करो और संग तोड़, और संग तोड़, एक मेरे संग जोड़ो, एक मेरे संग जोड़ो तो बेहाल, तो बेहाल, अर्थात कंगाल से निहाल, अर्थात कंगाल से निहाल, अर्थात साहूकार बन जाएंगे, अर्थात साहूकार बन जाएंगे। तो शिव बाबा बोलছেন, भगवान तो चोखे देखाई जाए ना, তাই না? কিন্তু ফিল করা যায়। তো বাবা বলছেন সেই নজর, সেই দৃষ্টি যে ভগবানকে অনুভব করতে পারে, সেই নজরটাকে খোলো আর সেই দৃষ্টিতে আমাকে দেখো, দেহি অভিমানী হয়ে দেখো, তাহলে আমার সব বর্ষার অধিকারী তুমি হবে। এটা হলো শিব বাবার কথা, তাই না? যে স্থূল চোখে দেখতে চাইবে সে কখনো ভগবানের প্রাপ্তি করতে পারবে না। তাই জন্যে দেবী দেবতাদের তৃতীয় নেত্র দেখানো হয়, তৃতীয় নেত্র না থাকলে শক্তি আসবে না। ओम शांति। मीठे मीठे रूहानी बच्चे किसके पास आते हैं? रूहानी बाप के पास। तो আমরা সব মিষ্টি মিষ্টি আত্মা শালিগ্রাম বাচ্চা কার কাছে এসেছি? रूहानी बाबा, आत्मादेर बाबा शिव बाबा काछे। समझते हो हम शिव बाबा के पास जाते हैं, यह भी जानते हैं शिव बाबा सब आत्माओं का बाप है। यह भी बच्चों को निश्चय चाहिए कि वो सुप्रीम टीचर भी है, सुप्रीम गुरु भी है।
তো শিব বাবা বাবাও আছে, ভালোবাসাও দেয়, সম্পত্তির অধিকারীও বানায়, আবার টিচারও আছে, খুব সূক্ষ্ম সূক্ষ্ম গভীর রহস্যওয়ালা শিক্ষাও দেয়, আবার সে শিক্ষা ধারণ করার জন্যে गुरु হয়ে शक्तियों दे। सुप्रीम को परम कहा जाता है, उस एक को ही याद करना है, नज़र से नज़र मिलाते हैं, गायन है नज़र से निहाल किंदा स्वामी सतगुरु। আসলে এটা যারা পাঞ্জাবি হয় না শিখ ধর্মের, তাদের এটা শ্লোকে আছে যে নজর থেকে নিহাল করলো সতগুরু। কিন্তু কোন সময়? बाबा बोलचन उनका अर्थ चाहिए, नज़र से निहाल किसको? जरूर सारी दुनिया के लिए कहेंगे, क्योंकि सर्व का सदगति दाता है, सर्व को इस पति दुनिया से ले जाने वाला है। अब नज़र किसकी? क्या यह आँखें? नहीं, तीसरी आँख मिलती है ज्ञान की। तो शिव बाबा वो कौन चोखे निहाल करे? तृतीय नेत्रे, ताई ना, मनेर चोखे, जिससे आत्मा जानती है। यह हम सभी आत्माओं का बाप है। बाप आत्माओं को राय देते हैं कि मुझे याद करो, बाप आत्माओं को समझाते हैं। आत्माएं ही पति तमो प्रधान बनी है। अब यह तुम्हारा 84वां जन्म है, यह नाटक पूरा होता है। बाबा मने करिए दिच्छेन ए होच्छे तुम्हार 84तम शरीर। এর আগে 83টা রোল প্লে হয়ে গেছে, তাই না? বাবা বলছেন এ হচ্ছে লাস্ট রোল। पूरा होना भी चाहिए ज़रूर, हर कल्प पुरानी दुनिया से नई बनती है, नई सो फिर पुरानी होती है, नाम भी अलग है, नई दुनिया का नाम है सतयुग। তাই না? বাবা বলছেন 4টে যুগ পার করে চলে এসেছি, সত্য, ত্রেতা, দাপর, কলি। এখন তো সারা দুনিয়াই বলে কলি চলছে, ঘোর কলি চলছে, তাই না? तो बाप ने समझाया है, पहले तुम सतयुग में थे, फिर पुनर्जन्म लेते 84 जन्म बिताए, अब तुम्हारी आत्मा तमो प्रधान बन गई है। बाप को याद करेंगे सो निहाल हो जाएंगे। तो रोल प्ले करते करते शतयुगेर लक्ष्मी থেকে কলিযুগে কি হয়ে গেলাম, কি হয়ে গেলাম? মা কালীর মতন অবস্থা। আবার সব কালিমাগুলো মুছতে হবে। কিভাবে মুছবো? বাবার ইয়াদ, বাবার শক্তি, তাই না? बाप सम्मुख कहते हैं, मुझे याद करो, मैं कौन? परम पिता परमात्मा। बाप कहते हैं, बच्चे देही अभिमानी बनो, देह अभिमानी नहीं बनो। तो आज के अटेंशन राखबो, सारा दिन देह अहंकारे थाकबो ना। बाबा बोलছেন देही अभिमानी थाकबो, सारा दिन आत्मिक स्मृतिते थाकबो। आत्म अभिमानी बन, तुम मेरे में नज़र लगाओ तो तुम निहाल हो जाएंगे। बाप को याद करते रहो, इसमें कोई तकलीफ नहीं। बाबा बोलছেন কষ্ট হয় বাবাকে ইয়াদ করতে? কষ্ট হয়? তাহলে মনে থাকে না কেন সারা দিন? নিশ্চয়ই কষ্ট হয়। बाबा बोलছেন आत्मा ही पढ़ती है, पाठ बजाती है। तो পড়ছে কে? যোগ লাগাবে কে? আত্মা। এবার যেই মুহূর্তে ভুলে যাই যে আমি তো ছোট্ট জ্যোতির্বিন্দু আত্মা শরীরকে জীবনকে পরিচালনা করছি, এটা যেই মুহূর্তে ভুলে যাই, দেহ এত বড় 5-6 ফুটের দেহ বলে নিজেকে মনে করি, তখনই বাবার ইয়াদ কেটে যায়, তাই না? কিতনি ছোটি হ্যাঁ, তো কতটুকু আছি আমি? আমি বলতে কতটুকু আছি? একদম সূক্ষ্ম জ্যোতির্বিন্দু, চোখেও দেখা যাবে না। जब यहाँ आते हैं तो 84 जन्मों का पाठ बजाते हैं। এই ছোট্ট বিন্দু একটা দেহ ছাড়লো, আরেকটা দেহে প্রবেশ করলো, আরেকটা দেহ ছাড়লো, আরেকটা দেহে প্রবেশ করলো। কি वंडरफुल ड्रामा, তাই না? फिर वही पाठ रिपीट करना है। 84 जन्मों का पाठ बजाते आत्मा पतित बन पड़ी है। বাবা বলছেন আত্মা কালো হয়ে গেছে, তার পাওয়ার, তার শক্তি ক্ষয় হয়ে গেছে।
আবার ভরপুর হতে হবে, আবার रोल रिपीट करते হবে। अब आत्मा में कुछ भी दम नहीं रहा, अब आत्मा निहाल नहीं बेहाल अर्थात कंगाल है। तो बाबा बोलছেন এখন तो आत्मा बेहाल कंडीशने আছে। फिर निहाल कैसे बने? यह अक्षर भक्ति मार्ग के हैं जिस पर बाप समझाते हैं, वेद शास्त्र चित्रों आदि पर भी समझाते हैं। तुमने यह चित्र श्रीमत पर बनाए हैं, आसुरी मत पर तो अनेक ढेर के ढेर चित्र बनाए, उनका कोई ऑक्यूपेशन नहीं। यहाँ तो बाप आकर बच्चों को पढ़ाते हैं, भगवानों बात है तो उनकी नॉलेज हो गई, स्टूडेंट जानते हैं यह फलाना टीचर है। यहाँ तुम बच्चे जानते हो कि बेहद का बाप एक ही बार आकर ऐसी वंडरफुल पढ़ाई पढ़ाते हैं। শিব বাবা বলছেন আর খুঁজলেও তুমি পাবে না, ভগবান একইবারে এসে পড়ায়। কোনো জন্মে ভগবানকে শুধু খুঁজতে থাকবে, পাবে কিন্তু শুধু সঙ্গম যুগে, তাই না? इस पढ़ाई और उस पढ़ाई में रात दिन का फ़र्क है। वो पढ़ाई पढ़ते पढ़ते रात पड़ जाती है, इस पढ़ाई से दिन में चले जाते हैं। वो पढ़ाइयाँ तो जन्म जन्मांतर पढ़ते आए। इसमें तो बाप साफ बतलाते हैं कि आत्मा जब पवित्र होगी तब धारणा होगी। कि बोलो बाबा এই জ্ঞান অত সস্তা না। কার বুদ্ধিতে ধারণ হবে? যে মহান আত্মা। আর মহান আত্মাকে যে পবিত্র আত্মা, যে দেবকুলের আত্মা, তারই বুদ্ধিতে এই জ্ঞান ধারণ হবে। পতিত আত্মা এই জ্ঞান ধারণ করার ক্ষমতা নেই। इसमें तो बाप साफ बतलाते हैं, कहते हैं शेरनी का दूध सोने का बर्तन में ही ठहरता है। तुम बच्चे समझते हो हम अब सोने का बर्तन बन रहे हैं, होंगे तो मनुष्य ही, परंतु आत्मा को संपूर्ण पवित्र बनना है। 24 कैरेट था, अभी 9 कैरेट हो गया। बाबा बोलছেন 24 कैरेट खाटी सोना ছিল, आत्मा শতপ্রধান ছিল, এখন কলা কম होते होते 9 कैरेट हो গেছে। आत्मा की ज्योति जो जगी हुई थी वो अब बुझ गई है, তাই না? এই ছোট্ট জ্যোতির্বিন্দু আমি আত্মা, কিন্তু শতযুগে কি ছিল? প্রচুর লাইট ছিল, আর এখন সে লাইট কি হয়ে গেছে? একদম ডিম লাইট হয়ে গেছে। बाबा बोलছেন ज्योति जगी हुई और बुझी हुई बालों में भी फर्क है। ज्योति कैसे जगी और पद कैसे पाया यह बाप समझाते हैं। এবার দিয়া জ্বালাবে কে? দিয়া তো টিম টিম করছে। এতদিন ভক্তি মার্গে আমরা ভগবানের সামনে দিয়া জ্বালালাম, এখন ভগবান এসে আমাদের আত্মার দিয়া জ্বালাচ্ছে, তাই না? রোজ এসে ওর মধ্যে ঘি ঢালছে, রোজ এসে শক্তি ভরছে যাতে আত্মা আলো থাকে। बाप कहते हैं मुझे याद करो, जो मुझे अच्छी तरह याद करेंगे मैं भी उनको अच्छी तरह याद करूँगा। কি বলল শিব বাবা? যে আমাকে ভালোভাবে মনে করবে আমিও তাকে মনে করব। ইয়াদ ইয়াদকে টানবে, আমি মনে করব না তো বাবাও আমাকে মনে করবে না, তাই না? यह भी बच्चे जानते हैं नज़र से निहाल करने वाला एक बाप ही स्वामी है, इनकी आत्मा भी निहाल होती है। तुम सब परवाने हो, उनको क्षमा कहते हैं। क्षमा माने आलो, आलो হচ্ছে একমাত্র শিব বাবা, আর সব পরবানা শামা পোকা সব হচ্ছি আমরা বাবার দিকে দৌড়াচ্ছি। कोई परवाने सिर्फ फेरी पहनने आते हैं। কেউ কেউ শামা পোকা কী করে? ঘুরবে ফিরবে চলে যাবে, নেবে না কিছু, তাই না? कोई अच्छी तरह पहचान लेते हैं तो जीते जी मर जाते हैं। कोई फेरी पहन चले जाते हैं, फिर कभी कभी आते हैं, फिर चले जाते हैं, তাই না? কত রকম প্রদর্শনীতে লোক আসে, কত রকম কোর্সে লোক আসে, দেখি তো কি হয়, দেখার জন্যেও আসে, তাই না? বাবা বলছেন তারপরে কারো পছন্দ হয়ে থাকে, কারো পছন্দ হয় না, চলে যায়। कोई फेरी पहन चले जाते हैं, फिर कभी कभी आते हैं, फिर चले जाते हैं। কারো মাঝে মাঝে ভগবানের কথা মনে পড়ে, তো মাঝে মাঝে অকালে সকালে মাসে 2 মাসে একবার বাবার ঘরে চলে আসে, একটু শান্তি পেলো, আবার
দুনিয়ার ভিতরে ডুবে যায়, আবার কখনো মনে পড়লো তো বাবার কাছে আসে। কিন্তু আমরা অন্য লিস্টে, বলুন, আমরা রোজ ভগবানকে ইয়াদ করি, তাই না? এই জন্যে রোজ বাবার কাছে চলে আসি। বাবা বলছেন ইস সঙ্গম কাহি সারা গায়ন হ্যায়। যত কাহিনী ভক্তি মার্গের সব কোথায় থেকে তৈরি হয়েছে? এই সঙ্গম যুগের থেকে। इस समय जो कुछ चलता है उनके ही शास्त्र बनते हैं। बाप एक ही बार आकर वर्षा देकर चले जाते हैं। लोकेरा बोले ना, भगवान जब आता है छप्पर फाड़ के देता है। तो এখন বুঝতে পারছি, যখন আসে কোনো দিকে কমি রাখে না, তন মন ধন জন প্রকৃতি সব সুখ উজাড় করে দিয়ে চলে যায়, তাই না? তো বেহাদে কা বাপ জরুর বেহাদে কা বর্ষা দেंगे। বাবা বলছেন কত বর্ষা দেব, কত সম্পত্তি দেব, অনলিমিটেড, গুনতি করে রাখতে পারবে না এত সম্পত্তি। गायन भी है 21 पीढ़ी सतयुग में वर्षा कौन देते हैं? भगवान रचयिता ही आधा कल्प के लिए वर्षा देते हैं रचना को। याद भी सब उनको करते हैं। वो बाप भी है तो टीचर भी है, स्वामी सतगुरु भी है। भल तुम और किसी को भी स्वामी सतगुरु कहते होंगे, परंतु सत एक ही बाप है। शिव बाबा बोलছেন তুমি যাকেই গুরু বানিয়ে থাকো না কেন, কিন্তু একমাত্র সতগুরু বাবা, আর কেউ সদ্গতির পথ দেখাতে পারবে না। এই জন্যে বলে গড ইজ ট্রুথ, ईश्वर सत्य है, सत्यम शिवम सुंदर। ट्रूथ हमेशा ही बाप को कहा जाता है। वो ट्रूथ क्या आकर करते हैं? वही पुरानी दुनिया को सचखंड बना देते हैं। সে কোন দুনিয়া স্থাপনা করে? 100% সত্যের দুনিয়া, তাই বলা হয় सत्ययुग। सचखंड के लिए हम पुरुषार्थ कर रहे हैं। जब सचखंड था तो और सब खंड नहीं थे, यह सब पीछे आते हैं। কিছুদিন আগে বাবা মুরলিতে বলছিল না, যখন বাচ্চারা সুখে থাকে আমি সব অন্য আত্মাগুলোকে পরমধামে পাঠিয়ে দিই, তাই না? একদম সিলেক্টেড আত্মা থাকবে সেখানে, যারা একদম খাঁটি সত্য পথে চলার आत्मा থাকবে। यह सब पीछे आते हैं, सचखंड का किसी को पता भी नहीं। बाकी जो अब खंड है उनका तो सबको मालूम है, তাই না? যে সত্য তেতা যুগে ছিলই না, সে যখন কোর্স করবে তখন তার মন কি বলবে? ধুত, এগুলো সব কল্পনা, এরকম হয় নাকি? কেননা সে তো জীবনে কোনো দিন কোনো কল্পে সে শতযুগের কোনো অনুভূতিই পায়নি, কি করে বিশ্বাস করবে, তাই না? अपने अपने धर्म स्थापक को जानते हैं, बाकी सूर्यवंशी चंद्रवंशी और इस संगम युगी ब्राह्मण कुल को कोई जानते नहीं। प्रजापिता ब्रह्मा को मानते हैं, कहते हैं हम ब्राह्मण ब्रह्मा की औलाद हैं, परंतु वो है कुक वंशावली और तुम हो मुख वंशावली। বাইরে জগতে লৌকিক দুনিয়াতে কলিযুগের দুনিয়াতে ব্রাহ্মণ আছে, ওরা বলে ব্রহ্মা মুখ বংশাবলী। বাবা বলছেন কোথায় তোমরা মুখ বংশাবলী? তোমরা তো কুখ বংশাবলী, কোলের থেকে ব্রাহ্মণের ঘরে জন্ম, কিন্তু মুখ বংশাবলী মানা মুখের দ্বারা জ্ঞান শুনে জন্ম। तो वो है अपवित्र, तुम मुख वंशावली हो पवित्र। तुम मुख वंशावली बन फिर छिछी दुनिया रावण राज्य से चले जाते हो, वहाँ रावण राज्य होता नहीं। अब तुम चलते हो नई दुनिया में, তাই না? সব ধর্মতে লেখা আছে না, ভগবান লাস্টে এসে বুড়োকে দিয়ে নৌকো বানালো, আর সে নৌকোতে সব ভালো ভালো প্রজাতিগুলোকে ঢোকালো। তারপরে দুনিয়াতে প্রলয়ে আসলো, তারপরে আবার প্রলয়ের পরে সে নৌকো থামলো আর সেখান থেকে নতুন সৃষ্টি হল, তাই না? তো ইশারা কোন দিকে, কোন নৌকোতে তুলেছে? সঙ্গম যুগী নৌকোতে তুলেছে। उनको कहते हैं वाइसलेस वर्ल्ड। वर्ल्ड ही नई और पुरानी होती है। कैसे होती है यह भी तुम जान गए हो, दूसरा तो कोई की बुद्धि में नहीं है। लाखों बरस की बात को कोई जान भी न सके, यह तो थोड़े समय की बात है। यह बाप बेट बच्चों को समझाते हैं,
बाप कहते हैं मैं आता ही तब हूँ जब खास भारत में धर्म ग्लानि होती है, তাই না? গীতার মধ্যে ভগবানের বাণী, यदा यदा हि धर्मस्य ग्लानि भवति भारत, শব্দ কি নিল? ভারত। যখন ভারতে ধর্মগ্লানি হবে, অতি ধর্মের নামে অধর্ম হবে, যুদ্ধ হবে, হিংসা হবে, দুঃখ দেওয়া হবে, তখন ভগবানকে उद्धार करते आसते हैं। दूसरी जगह तो किसी को पता ही नहीं कि निराकार परमात्मा क्या चीज़ है। बड़ा बड़ा शिवलिंग बनाकर रख दिया, बच्चों को समझाया है आत्मा का साइज कभी छोटा बड़ा नहीं होता। शिव बाबा वो छोटो बिंदु, আমরাও ছোট জ্যোতির্বিন্দু, সাইজে ছোট বড় না, পাওয়ার শক্তি লাইট মাইটে ছোট বড়, बाकी साइजे क्यों छोटो बड़ो ना। जैसे आत्मा अविनाशी है वैसे बाप भी अविनाशी है, वो है सुप्रीम आत्मा। सुप्रीम माना वो सदैव पवित्र और निर्विकारी है। तुम आत्माएं भी निर्विकारी थी, दुनिया भी निर्विकारी थी, তাই না? কেউ বিশ্বাস করবে এমন দুনিয়া ছিল যেখানে কাম ক্রোধ লোভ মোহ অহংকার ঈর্ষা দেশ ছল কপট কিচ্ছু ছিল না, তাই না? যে বিশ্বাস করবে সে সত্যযুগী আত্মা। আর ম্যাক্সিমাম তো কি করবে? বলবে তা হয় নাকি, কোনো দিন এরকম দুনিয়াতে এইসব থাকবে না, এটা সম্ভব, তাই না? तो उनको कहा जाता है संपूर्ण निर्विकारी। नई दुनिया फिर जरूर पुरानी होती है। আবার এইদিকে লক্ষ্মীকে বলবে, নারায়ণকে বলবে, কৃষ্ণকে বলবে, রামকে বলবে মর্যাদা পুরুষোত্তম, সম্পূর্ণ নির্বিকারী, ডবল অহিংসক, ওদের মহিমা গান করবে, কিন্তু বলবে এরা ছবিতেই থাকে সারা জীবনই, তাই না? সারা ড্রামাই এরা ছবিতেই আছে, ওরা প্র্যাকটিক্যাল নেই, তাই না? ওরা সব আকাশে কোথায় হবে? বাবা বলছেন এরা ছবিতে না, এরা দুনিয়াতে ছিল, আর সেই দুনিয়াতে তোমরা ছিল, তাই না? तो कला कम होती जाती है, 2 कला कम चंद्रवंशी राज्य था, फिर दुनिया पुरानी बनती जाती है। तो आगे रामायणের সিরিয়াল হতো ছোটোবেলায়, মনে আছে না? তো রামের যে বাবা ছিল দশরথ, তার কপালে সূর্য চিহ্ন বানানো থাকতো, বলতো সূর্যবংশী। রামের থেকে শুরু হলো চন্দ্রবংশী। तो पीछे और खंड आते जाते हैं, उनको कहा जाता है बाई प्लॉट, परंतु मिक्सअप हो जाते हैं। ड्रामा प्लेन अनुसार जो कुछ होता है वो फिर रिपीट होगा। जैसे बौद्धियों का कोई बड़ा आया, कितनों को बौद्ध धर्म में ले गया, धर्म को बदला दिया, তাই না? সব কোথায় আসলো? এই আদি সনাতন দেবী দেবতা বংশের মধ্যে আসলো, তাই না? বলে না গৌতম বুদ্ধ কি ছিল? রাজকুমার ছিল, সনাতন ধর্মেরই রাজকুমার ছিল। তার মধ্যে শক্তি আসলো, তার বোধিসত্ত্ব হলো, অনেকে বৌদ্ধ ধর্মে কনভার্ট হয়ে গেল। তারপরে মহাবীর জৈন আসলো, সে অনেকে জৈন ধর্মে কনভার্ট করলো, তাই না? তো একটার পর একটা আসতে থাকলো। আর দেবকুলের আত্মারা কি হলো? কেউ বৌদ্ধি, কেউ জৈনী, কেউ খ্রিশ্চান, কেউ মুসলমান, সব ধর্মে কনভার্ট হয়ে গেল। তাই জন্যে এখন আবার কি হয়, যখন বাবার কাছে মাউন্ট আবুতে বাবা মিলন প্রোগ্রাম হয়, তখন 117টা দেশের থেকে আসে, তাই না? তারা কি সব হিন্দু ধর্মের আছে? তারা তো অন্যান্য ধর্মে কনভার্টেড আত্মা। তাহলে কি করে ওদের টান হয়? কি করে ওরা এই সব জিনিস বিশ্বাস করে? কি করে আসে? কেননা অন্তরাত্মা বলে যে এটা সঠিক আছে, তাই না? কিন্তু সবাই তো বলে না। যারা এই কুলের আত্মা ওরাই বিশ্বাস করে। तो धर्म को बदला दिया, हिंदुओं ने अपना धर्म आपे ही बदला है, क्योंकि कर्म भ्रष्ट होने से धर्म भ्रष्ट हो पड़े हैं। বললো না ভারতে ইতিহাসে আছে না, মুসলিম শাসক আসলো, এবার জবরদস্তি ধর্ম কনভার্ট না করলে অনেক অত্যাচার। তারপরে খ্রিশ্চান মিশনারি আসলো, সে তো এখন পর্যন্ত চলছে, ধর্ম পরিবর্তন করবে তো অনেক সুবিধা পাবে, তাই না? চাকরি হয়ে যাবে, জমি জায়গা হয়ে যাবে, তাই না? কত কিছু হয়ে যাবে।
तो बाबा बोलছেন वाम मार्ग में चले गए, जगन्नाथ के मंदिर में भी भल गए होंगे, परंतु कोई का कुछ ख्याल नहीं चलता। खुद भिखारी हैं तो उनको भी भिखारी दिखा दिया, তাই না? বাবা বলছেন দেখো শ্রীনাথ দ্বার কত সুন্দর সুন্দর সেখানে চিত্র আছে দেবী দেবতাদের, আর জগন্নাথ পুরী কলিযুগের দেবতা, তার মধ্যে কত নোংরা চিত্র অঙ্কন করা আছে, বিকারি চিত্র অঙ্কন করা আছে। यह नहीं समझते कि देवताएं जब वाम मार्ग में गए तब ऐसे बने, उस समय के ही यह चित्र है। देवता नाम तो बड़ा अच्छा है, हिंदू तो हिंदुस्तान का नाम है, फिर अपने को हिंदू कह दिया, कितनी भूल है। इसीलिए बाप कहते हैं यदा यदा ही धर्मस्य, बाबा भारत में आते हैं। নিজেরও নাম ভুলে গেল, নিজের দেশেরও নাম ভুলে গেল। ভগবান যে দেশকে ভারত বলে লিখেছে সেই হিন্দুস্তান হয়ে গেল, তাই না? কেউ আসলো ইন্ডিয়া করে দিল। তো বাবা বলছেন দেখো সব কিছু নিজের অস্তিত্ব নিজের পরিচয়ে হারিয়ে ফেলল। ऐसे तो नहीं कहते मैं हिंदुस्तान में आता हूँ, यह है भारत। हिंदुस्तान व हिंदू धर्म है नहीं, मुसलमानों ने हिंदुस्तान नाम रखा है। यह भी ड्रामा में नूंद है, अच्छी रीति समझना चाहिए। यह भी नॉलेज है, पुनर्जन्म लेते लेते वाम मार्ग में आते आते भ्रष्टाचारी बन पड़ते हैं, फिर उन्हों के आगे जाकर कहते हैं आप संपूर्ण निर्विकारी हो। যখন নিজেরা পুরো পতিত বিকারী হয়ে যাই, নিজেদের প্রতিমার সামনে গিয়ে ওদের মহিমা গান করি যে আমি কত পাপী, তোমরা কত পুণ্য আত্মা, তাই না? हम बिकारी पापी हैं और कोई खंड वाले ऐसे नहीं कहेंगे, তাই না? বিদেশে এইসবের চল নেই, পাপ পুণ্য এইসব চল নেই, কেননা না ওরা অত পুণ্য আত্মা হয় না ওরা অত পাপ আত্মা হয়, কেননা ওরা তো দাপর যুগ থেকে শুরু হয়েছে। তো এখন তো সবে কিশোর অবস্থায়, এখন তো রজগুণী অবস্থায় তারা তারা ভারতবাসীর মতন এত গরিবিও দেখবে না, এত কষ্টও দেখবে না, আর এত পাপও করবে না, তাই না? तो हम बिकारी पापी हैं और कोई खंड वाले ऐसे नहीं कहेंगे हम नीच हैं अथवा हमारे में कोई गुण नहीं, ऐसे कहते कभी सुना नहीं होगा। सिख लोग भी ग्रंथ के आगे बैठते हैं, परंतु ऐसे कभी नहीं कहते कि नानक तुम निर्विकारी हम विकारी। नानक पंथी कंगन लगाते हैं, वो है निर्विकारी पने की निशानी, परंतु विकार बिगर रह नहीं सकते, झूठी निशानी रख दी है, তাই না? বাবা বলছেন ধর্মপিতারা তো অনেক ভালো পথ দেখালো, কিন্তু ফলোয়ার্সরা কী করলো? সবটা কি ফলো করলো? যতটা সম্ভব ফলো করলো, না হলে শুধু স্থূল বাহ্যিক নিশানিগুলো পড়ে রাখলো। जैसे हिंदू लोग जनेऊ पहनते हैं, पवित्रता की निशानी, তাই না? ব্রাহ্মণরা কী করে? পৈতে পড়ে। আগে অনেক নিয়ম ছিল যে যারা পৈতে ধারণ করবে ওরা এটা করবে না ওটা করবে না, এখন পৈতে পড়ে সব করে নেয়, সব খেয়ে নেয়, সব করে, মানে কিছু আর তার আর কোনো। आजकल तो धर्म को भी नहीं मानते, इस समय भक्ति मार्ग चल रहा है, इनको कहा जाता है भक्ति कल्ट। ज्ञान कल्ट सतयुग में है, सतयुग में देवताएं हैं संपूर्ण निर्विकारी, कलयुग में संपूर्ण निर्विकारी कोई हो न सके। এখানে তো সবাই বিকারী। प्रवृत्ति मार्ग वालों की स्थापना तो बाप ही करते हैं, बाकी सब गुरु है निवृत्ति मार्ग वाले, उनसे उन्हों का जोर जास्ती हो गया है। बाप कहते हैं यह जो कुछ तुमने पढ़ा है उनसे मैं नहीं मिलता हूँ। तो शास्त्रों के लिख लो, মানুষ লিখলো, তো মানুষের লেখা শাস্ত্রে ভগবানকে পাবার পথ কী করে থাকবে? মানুষের তো শক্তি লিমিটেড, তাই না? আগেকার ঋষিমুনিরা তো সত্যি কথাকে অ্যাকসেপ্ট করতো যে আমরা প্রচুর ধ্যান তপস্যা করলাম কিন্তু ভগবানের আদি অন্ত পেতে পারলাম না, তাই না? तो मैं जब आता हूँ तो सबको नज़र से निहाल कर देता हूँ। गायन भी है नज़र से निहाल किंदा स्वामी सतगुरु,
यहाँ तुम क्यों आए हो? निहाल बनने, विश्व का मालिक बनने। बाप को याद करो तो निहाल बन जाएंगे। ऐसे कभी कोई नहीं कहेंगे कि ऐसा करने से तुम यह बन जाएंगे, তাই না? যেটা শিব বাবা বলে যে তোমরা দেবী দেবতা হবে, এটা করলে এটা হবে, এই রকম কথা কেউ দুনিয়াতে বলতে সাহস হবে না। बाप ही कहते हैं तुमको यह बनना है। यह लक्ष्मी नारायण कैसे बने कोई को मालूम नहीं, তাই না? কেউ ভাবতেও পারবে না যে এই লক্ষ্মী নারায়ণকে মানুষ পুজো দেয়, সেই রকম কেউ হতে পারে? बाबा बोलছেন तुम बच्चों को बाप सब कुछ बताते हैं। यही 84 जन्म ले पतित बने, फिर तुमको यह बनाने आया हूँ। बाप अपना परिचय भी देते हैं तो नज़र से निहाल भी करते हैं। यह किसके लिए कहते हैं? एक सतगुरु के लिए, তাই না? এক শ্যামনগরে একটা ভাই এসেছিল, সে বলছে যে আপনারা তো মানুষগুলোকে ঠকান, যে শতযুগে যাবার লোভ দেখান, দেবী দেবতা হবার লোভ দেখান, তাই না? সব ভুলভাল পথে পরিচালিত করেন। আমি ওকে বললাম আচ্ছা আমি এক্ষুন তোমাকে বলছি, চলো তোমাকে আমি শতযুগে নিয়ে যাব, তোমাকে দেবী দেবতা বানাবো, তুমি যাবে? বললো না আমি কেন যাব, আমি বিশ্বাস করি না। আমি বললাম এটা হলো আসল ব্যাপার। শুধু কাউকে শতযুগের লোভ দিয়ে দিলে আর দেবী দেবতা হবার লোভ দেখিয়ে দিলে কেউ জ্ঞানে চলতে পারবে না, অত সস্তা না, তাই না? এখানে চলার জন্যে অন্তঃপ্রেরণা চাই, ভগবানের সঙ্গে কানেকশন চাই, ভগবানের থেকে পাবার শক্তি চাই, তবে কেউ নির্বিকারী দেবী দেবতা হবে, এত অপবিত্র জগতে পবিত্র আত্মা হবে। অত সস্তা নয় যে কাকে লোভ দিয়ে দিলাম স্বর্গে নিয়ে যাব আর সে লোভে বিকে হয়ে গেল, সম্ভব? অত সস্তা নয়, এ পথ তো অত সস্তা নয়, তাই না? তারপরে চুপ হয়ে গেল, তাই না? তো বদনাম করার জন্যে তো যে যা পারে বলতে থাকবে, তাই না? কিন্তু বাবার বাচ্চা তো বোঝে। तो बाबा बोलছেন वो गुरु लोग तो ढेर हैं और माताएं अबलाएं हैं भोली, तुम सब भी भोलानाथ के बच्चे हो। কি আশ্চর্যর কথা, বোকা বোকা অশিক্ষিত ভোলা ভালা গ্রামের বুড়িগুলো বুঝে যায়, অথচ শিক্ষিত মানুষ বুঝতে পারে না যে এখন ভগবানের কাজের প্রয়োজন আছে। গীতা শাস্ত্রে সব শাস্ত্রে বলা আছে কয়ামতের সময় হবে, ভগবানকে আসতে হবে, ধর্মের উদ্ধার করতে হবে, অধর্মের বিনাশ করতে হবে, তাও মানুষের বুদ্ধিতে ঢোকে না। বাবা বলছেন শঙ্কর কে লিয়ে কাহা আঁখ খোলি বিনাশ হো গয়া, ইহ ভি পাপ হো যায়। আবার উল্টো পাল্টা কথা বলবে, আরে শিব তো এসে ধ্বংস করে দিয়েছিল, আগুন জ্বালিয়ে দিয়েছিল, সে তো কত পাপ করেছিল। বাবা বলছেন কখনো এটা হতে পারে যে ভগবান আসলো, চোখ খুললো আর সবাইকে আগুনে জ্বালিয়ে পুড়িয়ে শেষ করে দিল? এত হিংসা ভগবান নিজের হাতে করতে পারে? बाप कभी ऐसे काम के लिए डायरेक्शन नहीं देते, विनाश तो कोई और चीज़ों से होगा ना, बाप ऐसे डायरेक्शन नहीं देते। तो আগুনে জলে পুড়ে মারবে কে? যারা মিসাইল বানাচ্ছে, যারা অ্যাটম বম বানাচ্ছে, ওরাই পুড়িয়ে শেষ করে দেবে, ভগবানকে করতে দরকার পড়বে না। तो यह तो साइंस निकालते रहते हैं, समझते हैं हम अपने कुल का आपे ही विनाश करते हैं, वो भी बांधे हुए हैं, छोड़ नहीं सकते। কিন্তু বাবা ওদেরকেও দোষ দিচ্ছে না, বলছে এটাও ড্রামাতে ওদের রোল আছে। नाम नाम कितना होता है, मुन में जाते हैं परंतु फायदा कुछ भी नहीं, তাই না? যাবে সব যারা যারা উঁচু শিক্ষিত আছে, ওরা বুঝে গেছে যে দুনিয়া আর থাকার মতন নেই, তাই না? বড় বড় দেশের সায়েন্টিস্টগুলো বুঝে গেছে যে এই দেশগুলো সব ডুবে যাবে, এবার কি হবে, কোথায় থাকবো? কেউ মঙ্গল গ্রহে জায়গা খুঁজে, কেউ চন্দ্রতে জায়গা খুঁজে, কোথায় যদি শিফট করে দেওয়া যায়, তাই না? বাবা বলছেন কোনো লাভ হবে না। मीठे मीठे बच्चे तुम भी बाप से नज़र लगाओ, अथवा हे आत्मा अपने बाप को याद करो तो निहाल हो जाएंगे। बाबा कहते हैं जो मुझे याद करते हैं, मेरे लिए सर्विस करते हैं,
मैं भी उनको याद करता हूँ तो उनको बल मिलता है। कि বলল বাবা যে আমাকে মনে করে আমি তাকে মনে করে শক্তি দিই, আর সে শক্তি সে অনুভব করে, তাই না? তো ব্যাপারটা চাবি আমার হাতে। আমি মনে করব তো বাবা মনে করবে তো শক্তি পাবো। এবার আমি যদি সারা দিন বাবার সঙ্গে আমার কোনো কানেকশনই নেই, একা একাই কাজ করে যাচ্ছি, তাহলে শক্তির অনুভব, ভগবানের ভালোবাসার অনুভব কি করে পাবো? করলে তো পাবো না, বিনা কর্মে তো ফল পাওয়া যাবে না। तुम यहाँ सब बैठे हो जो निहाल हो जाएंगे वही राजा बनेंगे। যে বাবার উপরে পুরো ফিদা হয়ে যাবে, বাবাও তার উপরে পুরো ফিদা হয়ে যাবে, সে রাজা বাচ্চা হবে, তাই না? गायन भी है और संग तोड़ एक संग जोड़ू, एक है निराकार आत्मा भी निराकार है। बाप कहते हैं मुझे याद करो, तुम खुद कहते हो हे पतित पावन, यह किसको कहा? ब्रह्मा को, विष्णु को, शंकर को? नहीं, पतित पावन तो एक है, वो सदैव पावन ही है। उनको कहा जाता है सर्वशक्तिमान। बाप ही सृष्टि के आदि मध्य अंत की नॉलेज सुनाते हैं और सब शास्त्रों को जानते हैं। वो सन्यासी शास्त्र आदि पढ़कर टाइटिल लेते हैं, তাই না? সন্ন্যাসী কীভাবে হয়? ওরা পড়াশোনা করে, শাস্ত্র মুখস্থ করে, পরীক্ষাও দেয় কোনো কোনো জায়গায়, তাই না? সেইভাবে ওরা সন্ন্যাসী হয়। বাবা বলছেন আমি ওই রকম জ্ঞান শোনাই না, তাই না? যেটা মানুষের লেখা। বাপ কো তো পেহলে হি টাইটেল মিলা হুয়া হ্যায়, তাই না? বাবার তো টাইটেল আছে। কি টাইটেল? জ্ঞানের সাগর। তো জ্ঞানের সাগর মানুষের দেওয়া জ্ঞান পড়ে জ্ঞান শোনাবে? उनको पढ़कर थोड़े लेना है। अच्छा, मीठे मीठे सिकी लधे बच्चों प्रति माता पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। धारणा के लिए मुख्य सार। 1 नंबर, क्षमा पर जीते जी मरने वाला, क्षमा पर जीते जी मरने वाला परवाना बनना है, परवाना बनना है। सिर्फ फेरी लगाने वाला नहीं, सिर्फ फेरी लगाने वाला नहीं। ईश्वरीय पढ़ाई को धारण करने के लिए, ईश्वरीय पढ़ाई को धारण करने के लिए बुद्धि को संपूर्ण पावन बनाना है, बुद्धि को संपूर्ण पावन बनाना है। दूसरा, और सब संग तोड़, और सब संग तोड़ एक बाप के संग में रहना है, एक बाप के संग में रहना है। एक की याद से स्वयं को निहाल करना है, एक की याद से स्वयं को निहाल करना है। वरदान, दिल की महसूसता से, दिल की महसूसता से दिलाराम की आशीर्वाद प्राप्त करने वाले, दिल की महसूसता से दिलाराम की आशीर्वाद प्राप्त करने वाले स्वपरिवर्तक भव, स्वपरिवर्तक भव। स्व को परिवर्तन करने के लिए, स्व को परिवर्तन करने के लिए
दो बातों की महसूसता सच्चे दिल से चाहिए। स्व को परिवर्तन करने के लिए दो बातों की महसूसता सच्चे दिल से चाहिए। एक नंबर, अपनी कमजोरी की महसूसता, अपनी कमजोरी की महसूसता। दूसरा, जो परिस्थिति व व्यक्ति निमित्त बनते हैं, जो परिस्थिति व व्यक्ति निमित्त बनते हैं, उनकी इच्छा और उनके मन की भावना की महसूसता, उनकी इच्छा और उनके मन की भावना की महसूसता। परिस्थिति के पेपर के कारण को, परिस्थिति के पेपर के कारण को जान स्वयं को पास होने के श्रेष्ठ स्वरूप की महसूसता हो, श्रेष्ठ स्वरूप की महसूसता हो कि स्वस्थिति श्रेष्ठ है, कि स्वस्थिति श्रेष्ठ है। परिस्थिति पेपर है, परिस्थिति पेपर है। यह महसूसता सहज परिवर्तन करा लेगी, यह महसूसता सहज परिवर्तन करा लेगी। और सच्चे दिल से महसूस किया तो, और सच्चे दिल से महसूस किया तो दिलाराम की आशीर्वाद प्राप्त होगी, दिलाराम की आशीर्वाद प्राप्त होगी। बाबा बोलছেন स्वपरिवर्तन কখন সম্ভব হবে? বাবা বলছেন তার জন্যে ফার্স্ট থিং দরকার महसूसता की शक्ति, মানে রিয়েলাইজেশন পাওয়ার, মানে অনুভব করা নিজেকে। কোন দুটো কথাতে? এক, अपनी कमजोरी की महसूसता, যে কোন সংস্কার আমার, কোন অবগুণ বারবার ওর কারণেই আমাকে হোঁচট খেতে হয়, বারবার ওর কারণে আমার কাছে পরিস্থিতি আসে। তো আগে নিজের কমি কমজোরিকে চেনা, অনুভব করা, আগে নিজেকে অনুভব করা। सेकंड थिंग, जो परिस्थिति व व्यक्ति निमित्त बनते हैं, उनकी इच्छा और उनके मन की भावना की महसूसता। और सेकंड जिनिस की परिस्थिति व पेपर अन्य कारो माध्यमे आसे, केउ निमित्त हय, तो से केन निमित्त हलो, केन ओर माध्यम दिएई এই পরিস্থিতি বারবার আসলো। বাবা বলছেন দুটো জিনিস দেখে নাও, তার মনের ইচ্ছা কি ছিল, তার মনের ভাবনা কি ছিল। হতে পারে যে সে মানুষ আমার ক্ষতি চায় না, কিন্তু তার কারণে আমি ডিস্টার্ব হই। সে আমার ভালোই চায়, কিন্তু আমি ডিস্টার্ব হই। তার মানে কমি কমজোরি আমার মধ্যে আছে, তাই না? আমিই পেরে উঠছি না। আর অনেক সময় কি হয়, পরিস্থিতি তার কারণে আসে, মানে তার উদ্দেশ্য ঠিক না, সেই কারণে আমার পরিস্থিতি, তার ইচ্ছা কিছুটা অন্যরকম আছে, তাই না? তো বাবা বলছেন এই দুটো জিনিস আগে বুঝে নাও, যে এই যে পরিস্থিতি আমার জীবনে এসছে তার পিছনে কারণটা কে, আমার অবগুণ, আমার কমি কমজোরি, না তার খারাপ ইচ্ছা। আগে এই জিনিসটা রিয়েলাইজ করে নাও। তারপরে পরিস্থিতিকে পেপারকে কারণ কো জান। এবার পেপার কেন আসলো বুঝে গেলাম,
তার কারণ আমি না তার খারাপ ইচ্ছা। स्वयं को पास होने के श्रेष्ठ स्वरूप की महसूसता हो कि स्वस्थिति श्रेष्ठ है। বাবা বলছেন পরিস্থিতি আমার কমি কমজোরি বা আমার সংস্কারের কারণে হোক বা বাইরের সে ব্যক্তির সংস্কারের কারণে হোক বা তার খারাপ ইচ্ছার কারণে হোক, কিন্তু এটা আমার জন্যে পেপার পরীক্ষা। এই মনে হয় গত রবিবারের অব্যক্ত মুরলীতে বাবা বলল না যে পরিস্থিতি দুরকম হয়, ইয়া তো বাহ্যিক পরিস্থিতি, তার জন্যে কেউ নিমিত্ত হয়, আর এক আমার ভিতরের যুদ্ধের পরিস্থিতি, যে একই সংস্কার একই অবগুণ আমাকে বারবার অ্যাক্সিডেন্ট করায়, বারবার আমার ঘা লাগে, তাই না? তো বাবা বলছেন এবার বুঝে গেলাম যে এটা পেপার, চাহে আমার কারণে চাহে ওর কারণে। এবার পেপার মানেই আমাকে আনসার লিখতে হবে। তো আনসার মানেই হলো কোন স্থিতিতে পেপারকে পাস করলাম, কেঁদে কেটে নিরাশ হতাশ ডিপ্রেশন টেনশন নার্ভাস না হলে এক্সাইটমেন্ট, কোন স্থিতিতে পরিস্থিতিকে পার করলাম, তাই না? তো বাবা বলছেন স্বস্থিতিকে রিয়লাইজ করো যে আমি কোন স্থিতিতে পেপারকে পার করছি। यह महसूसता सहज परिवर्तन करा लेगी। तो परिस्थिति आमार कारणे होक तार कारणे होक यदि आमार अटेंशन आमार स्वस्थिति उपरे आछे ताहले परिवर्तन आमार मध्य सहजे चले आसबे। और सच्चे दिल से महसूस किया तो दिलाराम की आशीर्वाद प्राप्त होगी। बाबा बोलছেন তাহলে কিন্তু যতই বলো বাইরের মানুষ পরিস্থিতির নিমিত্ত হলেও কিছু না কিছু ভুল আমাদের নিজেরও থাকে, আর এটা যতক্ষণ মেহসুস হবে না রিয়লাইজ হবে না অতক্ষণ পরিবর্তনও হবে না। আর এটা রিয়লাইজেশন হয়ে গেলে মন থেকে বুঝে গেলে এবার বাবার আশীর্বাদও আমরা প্রাপ্ত করতে পারি, তাই না? যখন বাবার কাছে বলি বাবার আমার এই অবগুণ আমাকে বারবার হার খাইয়ে দিচ্ছে, তখন বাবাও হেল্প করে, তাই না? তো বুঝতে পারলে কিভাবে স্বপরিবর্তন সম্ভব। স্লোগান বারিশ वो है जो एवर रेडी बन हर कार्य में जी हजूर हाजिर कहता है, जी हजूर हाजिर कहता है। বারিশ মানে উত্তরাধিকার। তো প্রত্যেকটা মাতা পিতা কেমন সন্তান চায়, যে আজ্ঞাকারী হবে, কিছু বললাম বুঝবে আর হাজি করবে। তো বাবাও বলছে তুমিও কখন ওয়ারিশ বলে বাবা বুঝবে, যখন আমরাও জি হাজি করতে শিখে যাব, তাই না? আচ্ছা, ওম শান্তি। চলো।